Here we go! 火車站有火車，火車愛開咧，經過火雞个寮舍，火雞咕嚕咕嚕咕，火車若行嗚嗚嗚嗚嗚，火雞若喊咕嚕咕嚕咕。火車站有火車，火車愛開咧，經過火雞个寮舍，火雞咕嚕咕嚕咕，火車若行嗚嗚嗚嗚嗚，火雞若喊咕嚕咕嚕咕。火車站有火車，火車愛開咧，經過火雞个寮舍，火雞咕嚕咕嚕咕，火車若行嗚嗚嗚嗚嗚，火雞若喊咕嚕咕嚕咕。 阿弟阿妹，除了坐火車，你們還認識什麼交通工具啊？ 我知道，我知道，有飛行機，還有公車。 還有阿爸阿姆駛車仔帶我們出去玩哦。阿弟阿妹，你們都好厲害哦，認識了很多交通工具耶，有坐火車、飛行機、公車，還有車仔。小朋友，你們都學會了嗎？喜歡我們的影片，記得訂閱、按讚、開啟小鈴鐺。共下講客話，我們就下次見囉，正來尞。